Welcome back អ្នកទាំងអស់គ្នាវិលត្រឡប់មកកាន់ Channel Thawon Game ថ្ងៃនេះយើងលេងបាក់សុំម្លាំងទៀតអូខេបាក់សុំម្លាំងនឹងអាពេលយើងកាន់ទៅលេងកាន់តែជួបខ្មោចថ្មីថ្មីអញ្ចឹងខ្ញុំចង់ដឹងថាខ្មោចមានប្រហែលក្បាច់អញ្ចឹងខ្ញុំលេងអស់ហ្មងទៅអូខេហើយយើងដាក់កាទៀវឲ្យបងប្រុសស្ទៀវបើកឆាកដំបងណាបងប្រុសស្ទៀវនឹងហ្មងគាត់មកទិញកាទៀវរបស់យើងសក់វិញសិតសក់បាំងថ្ងៃទៀតសក់លក្ខណៈសក់អីគេសក់បែបប្រួយអញ្ចឹងណាតឹងទេអូខេដាក់នេះគាត់ជួយចិត្តដាក់ជាមួយនឹងភេជ្ជៈនេះភេជ្ជៈធីនេះអូខេសលេងគាត់ដំបងចេញមកដូចមិនចឹងនេះដើរយើងដើរការពារខ្លួនអូមាន candy ទៀតអូ candy នឹងសង្ស័យឲ្យកូនខ្មោចទេយ៉ាកូនខ្មោចលងខ្ញុំលឹកមុនអូអូខេខ្ញុំយល់ហើយ candy នឹងគឺទុកឲ្យកូនខ្មោចតែមានអារម្មណ៍អូយគេយើងត្រូវអានជាមួយនឹង rule វាសិនដំបងគេយើងអានសិន check again for animal lay before you serve the food you third eye oh to confirm អូខ្ញុំយល់ហើយអ្នកនរគ្នានេះអា third eye អា sock shoe នេះអា eye មួយនេះអញ្ចឹងគេឲ្យប្រើអាហ្នឹងដើម្បីមើលស្ថានភាពឬក៏ស្ថានភាពហ្នឹងបានដឹងអញ្ចឹងណាដូចលក្ខណៈអញ្ចឹងអាយើងនេះអូខ្ញុំយល់ហើយនេះគឺយើងមើលអញ្ចឹងគឺយើងមើលដឹងពីស្ថានភាពអញ្ចឹងណាអូអា QI ហ្នឹងអញ្ចឹងអូខេខ្ញុំយល់ខ្ញុំច្រឡំអង្គុយមិញមកទៀតនេះមកជប់ខ្ញុំមើលអា QI នឹងតើមានរឿងអីកើតឡើងគេនេះលបលយោឯញតុននេះផងតបាត់ដោយសារពេលខ្ញុំដើរមកកន្លែងហ្នឹងវាអង្គុយលោតអង្គុយអញ្ចឹងខ្ញុំដាច់ម៉ួយដាច់ខ្មោចខ្ញុំមានខ្មោចផ្សេងអាប៉ែព្រាយអាប៉ែខ្មោចខៀវនឹងមកទៀត This is not a copy. Our stall is just taking inspiration from the kiosk. ស្រ័យទៀតរបស់យើងខ្ញុំកាលមុនខ្ញុំធ្លាប់លេងជាមួយនឹង game អីគេ Baby and Yellow អាហ្នឹងបានមានអារម្មណ៍ថាបើចំពោះខ្ញុំមានអារម្មណ៍ថាវាគួរឲ្យរៀងព្រឺព្រួយមែនព្រោះដោយសារពេលខ្លះលេងវាស្ងាត់វាលោតមកកណ្ដាលមកអីចឹងហើយអ្នកនរគ្នាគិតមើលលោតមកកណ្ដាលមកឲ្យខ្ញុំភ័យចងប់អា Baby and Yellow ហ្នឹងមួយទៀតgame ខ្មោចដែលខ្ញុំព្រឺព្រួយគឺអា game ខ្មោចអាយហ្នឹងហ្មងទៅបើថាវាអត់ស្ងាត់មែនក៏ប៉ុន្តែអាប៉អីហ្នឹងខ្ញុំឃើញខ្ញុំភ័យនេះដៃអាប៉ហ្នឹងធ្វើយ៉ាងលោតខ្ញុំមិនដឹងថាមានន័យថាម៉េចទេហើយគេលេងខ្លាចទៅ style ដែរចឹងគេឲ្យជិះអាសកជូផ្នែកអាយនេះដើម្បីមើលពីស្ថានភាពអូនោះខ្មោចមកមួយទៀតណាអ្នកគ្នានោះខ្មោចយាយហ្នឹងអញ្ចឹង style ឈរនេះអញ្ចឹងអត់បើឈរត្រឹមត្រូវខ្ញុំមិនថាអីទេតែនេះឈរអូតូបាយអូណាអីជីតនេមកជីមកបុកបកគោលអូចាប់អូណាឯងក៏តនេមកជីបុកហើយយើងជួយងាប់តនេដល់កឯជីមកបុកអានេះខ្ញុំមានអារម្មណ៍ថាវាដូចរឿងលក្ខណៈថាស្ងាត់មែនវានេះហើយ praying for
mau tới praying for big quiz ấy tới ok ok dân pray in ô miền chỉ mùi nâng đạp đã tức đá thì đạp đã phải chạy tức rồi chứ nữa nè Mie baksonya cột pray ở cầm lăng rồi đọc bên những cột trai ca chỉ mùi nâng cái tiêu bao giờ mà tràn Harganya ok 12.000 ya. những đại cột mà tràn ok ta lại đam đọc pi don't forget your I'm sorry nhưng sự cầm nằm môi mới nó cứ mình chỉ không cho body sa chỉ nè pre giống này chỉ nè sốt trong gì ta chỉ nè sốt thôi rồi có chị ấy nhá nhưng mà chỉ cho sọc chu đâm bay mơ pi thằng ca ban về nên chi Mie baksonya 1 pak. ở đây mình không cho việc này Oke, harganya đọcไปở đây mình không cho ở đâyสบายđây nè này đã từng têហើយmấy ok អរគុណច្រើនបងហិញហេងសុខសប្បាយតាមផ្លូវនេះអា candy នេះសង្ស័យលក្ខណៈថាបើយើងឃើញខ្មោចកូនក្មេងអីយើងឲ្យ candy នឹងទៅខ្មោចកូនក្មេងណាប៉ុន្តែឲ្យមិនកើតបើវាលឿនសឹងអីបើវាលឿនសឹងអីនឹងខ្ញុំឲ្យមិនកើត Kamu mau jadi Oh, kaya. Ani Jackpot ini bisa bikin kamu អានេះសួរយើង dan bikin មក kamu សួរយើង kaya. Sini មកសួរយើងលក្ខណៈថាចង់ berikan darah kepada ចង់ខ្លាចជាអ្នកមានទៀតអត់ទេនេះហើយបើយើងធ្វើតាមវានោះយើងនឹងចាញ់ហើយវាឲ្យជាមួយនឹងអានេះហើយវាឲ្យដាក់ feed លក្ខណៈថាវាឲ្យដាក់ចំណីដាក់អីឲ្យអញ្ចឹងតាមពិតទៅនៅពេលដែលយើងចុចលើវានឹងលោតខ្មោចមកអូខេឥឡូវខ្ញុំសាកចុចខ្ញុំមើលលោតមកហើយខ្ញុំដឹងហើយ style នឹងពួកលើកមុនខ្ញុំម្ដងហើយពេលយើងខ្ញុំអត់មានត្រីចម្លែកព្រោះខ្ញុំធ្លាប់ម្ដងហើយ style ចេញមកត្រែទេខ្ញុំមិនដឹងថាខ្ញុំមកលេង game ឬមក bulu game ដោះកញអូភ្លៀងទៀតអូមានរន្ទះហារន្ទះបាញ់តូបយើងមែនអាណាសាច់ហើយតែដឹងថាអ្នកសាច់មានរឿងមកមានរន្ទះយ៉ាអីគេនេះ Oh, speaking of old Roblox, I wore my old Roblox logo for the community. Ini baksonya 1 pak. អីគេ Oke, harganya 12.000 ya. OP ដឹងលុយអី OP ខ្ញុំអត់ស្គាល់ផងអាយស្មាននេះត្រឹមត្រូវលល់យោនេះលុយយើងលក់បានប៉ុន្មាននេះ total earn នេះ50វាដូចជាស្ងាត់អត់សូវមានអ្នកមកទិញដោយសារនោះអាបយើងលំមុនមកទៀតណាអូខេមកយើង Mie baksonya 1. Sama teh kotaknya 1, pak. Oke, harganya 19.000 ya. ដាក់យកចានមួយហើយទឹកស៊ុបទឹកម្ទេសជីនងវងហើយស៊ុបណាដាក់ជីនងវងកូនមកហិញ thank you សុខសប្បាយតាមផ្លូវខ្ញុំខ្មោចដូចជាអស់ក្បាច់អស់ style ទេដូចជាមានតែ4ហ្នឹងទេ
tăng áp tăng ấy hay áp một tiệm nhúng mà đangทำbây giờ mua chật nâng game nâng áp một tiệm bộ viên nâng này ấy bằng ngộp mồi dừng một tiệm Mie baksonya satu, sama teh kotaknya satu, Pak. Oke, harganya 19.000 ya. ok đầm buồn cái time chúng mình đừng tức tức ti tức tai ok rồi này con ôn hình hình phải có bài tham play cái theo dưỡng bạc số mà làng nhưng mà đang tham mà chế tài tổng như ta việc để nhung lên những món meatball này ta cai dưỡng nhưng mà đang tham ta cai dưỡng rồi có tái bao giờ ta cai dưỡng này này cặp dưỡng cho ta thở meatball này trong mình này tham meatball không đủ ai thở chính pimono nếu ta cai dưỡng phải ta cai nó lượng muốn nhung tơ thì ta cai nó có thơ si nhung như này chẳng bạn thà không game nó kê bền nhưng thà cùng toán ao chưa tục chặt cây chập chập ấy nhỏ nè và càng nào dương tục chặt cây chập chập ấy ăn lo thì này là thà tục chặt lươn đó nè dương ở toàn bàn kịch bây giờ này chứ bây giờ này không game luôn bây giờ trẻ từ từ tam kê tam ai nhớ dương ở có một phút cho bà ấy nó sẽ được cho vậy mọi giọt lầnนึงluôn riêng ca chứ nhờ này không mà giật vô hai không mà ọt vô mình chưa ọt mà nhầm rồi nè ok nhưng cái đại dương phần năng sắn ngày nắng dương nằm to việc phê tiết chúng mình đang bạc xôm làng hay nếu tao không like subscribe đừng đã xin nhớ rút đăng nằm bênตัว bàn video thay thay dương nữa để đọc bấm pal này thế đó nè này đọc pal vệ thế đó nó xóa tràn nhưng lên màn để buồn thì ok